హలో ఫ్రెండ్స్, ఈరోజు చుక్క కూర చికెన్. ముందుగా ఉల్లిపాయలు, అలాగే 3 కట్టల చుక్క కూర, 1 కేజీ చికెన్ అన్నమాట, జీలకర్ర 1 టీ స్పూన్, అలాగే రుచికి సరిపడినంత ఉప్పు, అలాగే పచ్చిమిర్చి అండి, పసుపు, అల్లం వెల్లుల్లి పేస్ట్. దీనిలో మనం గసాలు, ధనియాలు అన్నీ మిక్స్ పట్టుకున్నాం. ఆల్ గరం మసాలా, కొత్తిమీర, 2 టేబుల్ స్పూన్ల కారం. తయారీ విధానం చూద్దాం. ముందుగా పొయ్యి వెలిగించుకొని బాండీ పెట్టుకుందాము. బాండీ కొంచెం వేడవ్వాలన్నమాట. దాంట్లో నీరు కానీ ఏమీ లేకుండా మంచిగా వేడవ్వగానే మనం దీనిలోకి నూనెనైతే వేసుకుందాము. నూనె కూడా కొంచెం మంచిగా వేడవ్వాలి. అలా వేడవ్వగానే మనం దీనిలోకి సన్నగా తరిగి పెట్టుకున్న ఉల్లిపాయలు ఉన్నాయి కదండి, ఉల్లిపాయలను అయితే వేసుకోవాలన్నమాట. ఉల్లిపాయలను వేసుకొని ఉల్లిపాయలు మంచిగా వేగిపోవాలన్నమాట. దీంట్లో కొంచెం జీలకర్ర కూడా వేసుకొని ఒకసారి కలుపుకుందామండి. ఇవి కొంచెం మంచిగా వేగిపోవాలి. అలా వేగిన వాటిలోకి చికెన్ అయితే వేసుకుందాం. మనం చికెన్ వేసుకొని మొత్తం మంచిగా అయితే ఒకసారి బాగా కలుపుకొని మూత పెట్టుకొని నీరు చికెన్ నుంచి బయటకు వచ్చే వరకు అయితే మొత్తం బాగా ఉడకనివ్వాలన్నమాట. అలా ఉడకనిచ్చాక మనం దీనిలోంచి బాగా వాటర్ అనేది బయటకు వచ్చాక మనం ముందుగా నూరి పెట్టుకున్న అల్లం వెల్లుల్లి, ధనియాలు, జీలకర్ర, లవంగాలు, యాలకులు, దాల్చిన చెక్క ఇవన్నీ ఉన్నాయి కదండి, వీటి పేస్ట్ అయితే వేసుకొని మూత పెట్టుకొని బాగా ఉడికించుకోవాలి. ఇలా ఉడికిన దానిలో మళ్ళీ ఒక్కసారి కలుపుకొని పసుపు చూసుకొని వేసుకోవాలి. 1 టేబుల్ స్పూన్ పసుపు అయితే వేసుకున్నానండి నేను. అలాగే ఉప్పు, రుచికి సరిపడినంత ఉప్పునైతే నేను ముందుగా వేసేసుకున్నాను. కారం అయితే 2 స్పూన్లు అయితే వేసుకున్నానండి నేను. ఇవన్నీ వేసుకొని మంచిగా కారం ఇవన్నీ వేసాక ఇవన్నీ పట్టేలా కలిపేసుకొని మూత పెట్టుకొని ఒక 15 నిమిషాల పాటు బాగా ఉడికించాను. ఇలా ఉడికాక అండి మళ్ళీ ఒక్కసారి దీన్ని అయితే కలుపుకుంటూ ఉండాలన్నమాట. ఒకసారి కిందకి పైకి బాగా కలుపుకొని మనం దీన్ని అడుగు అనేది అంటకుండా చూసుకోవాలన్నమాట. ఇలా ఉడికిన దానిలో మనం ముందుగా కోసి పెట్టుకున్న చుక్క కూర ఉంది కదండి, ఆ చుక్క కూరని అయితే వేసుకోవాలన్నమాట. ఈ చుక్క కూర వల్ల చాలా ఆరోగ్యానికి ప్రయోజనాలు అయితే చాలా ఉంటాయండి. ఈ చుక్క కూర ఎవరైనా ఈ కాంబినేషన్లో తినకపోతే తిని చూడండి. చాలా అంటే చాలా బాగుంటుంది. నోటికి రుచిగాను ఉంటుంది, ఆరోగ్యానికి ఆరోగ్యంగా కూడా ఉంటుందన్నమాట. ఒకసారి ఎవరైనా తినని వాళ్ళు ఉంటే చూడండి. ఇప్పుడు చుక్క కూర వేసాక మనం మూత పెట్టుకొని ఒక 15 నిమిషాలు అయితే మంచిగా ఉడికిపోయిందండి. ఆకుకూర అంతా మగ్గిపోయి బాగా మెత్తగా అయిపోయింది. అంతే అండి. ఇలా బాగా ఇదయ్యాక మనం దీన్ని ఒక్కసారి మళ్ళీ కలుపుకోవాలన్నమాట. ఇలా కలుపుకొని మీకు ఇష్టమైతే కొంచెం గరం మసాలా అయితే వేసుకోండి, లేదు అంటే కొత్తిమీర వేసేసుకొని దించేసుకోవాలన్నమాట. అంతే అండి. ఇక్కడైతే నాకు మసాలా అవసరం లేదు, అందుకే నేను కొత్తిమీర అయితే వేస్తున్నానండి. అంతే అండి. ఎంతో రుచిగా టేస్టీగా పిల్లలకి పెద్దలకి అందరికీ నచ్చే విధంగా అయితే ఈ కూర ఉంటుందన్నమాట. అంతే అండి. మీకు కనుక నా వీడియోస్ నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.